아, 새끼! 똥꼬 조금만 보여주세요. 애교는 털이 막 똥꼬 가리고 있잖아. 목 가리고 있잖아. 왓사비 같은 거 있어진 거 아냐? 해볼까요? 아, 여기 있어. 똥꼬! 귀여워. 이만큼 잘랐어. 똥꼬 조금만 보여주세요. 찍으면 된 것 같기도 하고. 한번 봐야 되는데. 싫어 싫어. 애교 싫어. 야, 추웠다. 똥꼬 깨끗한가요? 약간 애매한데요? 그래요? 애교야, 냄새 맡아봐. 너꺼. 어, 냄새 맡아봐. 닭이도 아는 거지. 냄새 안 나는데? 아, 그래? 응. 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 많이 잘랐다. 응. 냄새 한번 먹어봐. 다죠? 이거? 아, 살짝 났어. 어, 손 닦아야겠다. 나. 아이, 금방 해줄게. 진짜 빨라. 진짜. 진짜 빠르다. 안 나? 아니, 괜찮아, 괜찮아. 저녁이 괜찮아요. 괜찮아요. 조금만. 조금만. 이 정도 됐다. 무슨 똥 흘린 것 같아. 그래? 응. 그렇게 나와. 됐어요. 됐어요. 그럼. 그럼.